아씨, 배고픈데. 나 죽기라도 하면 어떡해. 넌 이 상황에서 그런 말이 나오냐? 쟤네 죽으면 진짜로 우리 망하는데 어쩌라고. 집에 조용히 해. 문 열리겠다. 왜? 문 열렸어? 그건 아닌데 시체들이 다 사라졌어. 뭐야? 얘들아, 그리고 지금 문 앞에 좀비들 꽉 차서 어차피 걔네들 못 들어올 거야. 아니, 그게 중요해? 시체가 사라졌다고. 그게 뭐가? 지금 살아남으려면 그 정도는 넘겨야지. 좀비도 나타났는데 그게 뭐가 놀라워? 우리 모두를 위해서는 이게 맞는 것 같아. 그치만 참고로 숨자. 그러면 설아랑 수연이 문은 누가 열어줘? 나도 마음만으로는 설아랑 수연이 문 열어주고 끝까지 믿고 싶지만 그러다가 우리가 먼저 죽겠다고 진짜. 다 죽게 할 거야? 빨리 들어와. 비켜. 내가 구석에 숨을 거야. 하지만 혹시 올 수도 있잖아. 그럼 음식도 있다고. 그럼 너가 문 열 거야? 좀비 저렇게 많은데? 곧 열리겠는데도? 야, 그냥 문 닫아 좀. 얘들아 잠시만 문 좀 열어줘. 잠시만 진짜 열리겠어. 스피커 소리 때문에 좀비들이 몰려온다고. 야, 우리 혼자 들어오게 해야지. 문 열어. 안 돼. 열자마자 좀비 들어오면 어쩌려고. 아, 윤서야, 사물함에 숨어. 왜 좀비들이 없지? 그러니까 이상해. 그리고 이 피 너무 무서워. 야 설아 멈춰봐. 응? 뭐 있어? 사람이 있어. 우리 말고 살아남은 사람이 있다니 반가운걸? 근데 인사를 하기엔 좀비들이 너무 많아. 우리가 좀 도와줘야 하는 거 아니야? 저 사람들 둘이서 막느라 3층에 좀비는 없었나봐. 빨리 가서 도와주자. 근데 우리 가진 게 쇠막대기뿐인데. 아 맞아, 세막대기 줘봐. 아야, 긁혔네. 여기.